Welcome to Tejas Academy classes. So let's begin the current affairs session of today. So the first one is about the millets. ఓకే, ఇది ఈ ఫస్ట్ టాపిక్ వచ్చి మిల్లెట్స్ సంబంధించింది. మనం ప్రీవియస్గా మిల్లెట్స్కి సంబంధించి కూడా చాలాసార్లు చదివాం, రైట్? సో ప్రవాస భారతీయ దివస్, ఓకే, ప్రవాస భారతీయ దివస్ మనం గాంధీజీ రిటర్న్కి సంబంధించి ఇది సెలబ్రేట్ చేస్తాం. ఓకే, ప్రవాస భారతీయ దివస్. సో ప్రవాస భారతీయ దివస్ సెలబ్రేషన్స్లో కూడా నరేంద్ర మోడీ హ్యాస్ ఎంఫసైజ్డ్, అంటే మిల్లెట్స్ యొక్క ఇంపార్టెన్స్ గురించి ప్రవాస భారతీయ దివస్ కన్వెన్షనల్ మీటింగ్స్లో కూడా చెప్పడం జరిగింది, రైట్? అట్ ద సేమ్ టైం మిల్లెట్స్ ప్రమోషన్ సంబంధించి స్టేట్స్ లైక్ కర్ణాటకలో, ఓకే, స్టేట్స్ లైక్ కర్ణాటక ఆర్ ఆల్సో గివింగ్ మిల్లెట్స్ ఇన్ ద పీడిఎస్ సిస్టమ్, పబ్లిక్ డిస్ట్రిబ్యూషన్ సిస్టంలో రైస్, వీట్, దీంతో పాటు ఈవెన్ దే ఆర్ ప్రమోటింగ్ ద మిల్లెట్స్ ఆల్సో. And states like Karnataka are doing much initiatives in promoting the millets of the country. Okay, and 2023 year, మనకు 2023 ఇయర్ని ఏంటి ఇంటర్నేషనల్ ఇయర్ ఆఫ్ మిల్లెట్స్గా రికగ్నైజ్ చేయడం జరిగింది. ఇంటర్నేషనల్ ఇయర్ ఆఫ్ మిల్లెట్స్గా కూడా 2023ని రికగ్నైజ్ చేయడం జరిగింది. అండ్ దీనికి సంబంధించి కొన్ని ఇనిషియేటివ్స్ని గవర్నమెంట్ ఈ మధ్య తీసుకోవడం జరిగింది. సో అండ్ ఫర్ ఎగ్జాంపుల్ వాట్ ఈస్ దట్ ఇనిషియేటివ్ ఇన్ దిస్ కేస్ అంటే, దీంట్లో ఇనిషియేటివ్ ఏంటంటే మిల్లెట్ ఇంటర్నేషనల్ ఇనిషియేటివ్ ఫర్ రీసెర్చ్ అండ్ అవేర్నెస్ అనేది ఒకటి స్టార్ట్ చేశారు. వాట్ ఈస్ దట్? మిల్లెట్ ఇంటర్నేషనల్ ఇనిషియేటివ్ ఫర్ రీసెర్చ్ అండ్ అవేర్నెస్. సో ఇదేంటంటే టు కనెక్ట్ ద మిల్లెట్ రీసెర్చ్ ఆర్గనైజేషన్ అక్రాస్ ద వరల్డ్ వైడ్. అంటే మనకు క్లియర్గా తెలుసు కంట్రీస్లో ఎక్కడెక్కడైతే మిల్లెట్స్కి సంబంధించినటువంటి రీసెర్చ్ ఆర్గనైజేషన్స్ ఉన్నాయో ఆ రీసెర్చ్ ఆర్గనైజేషన్స్ అన్నిటిని కూడా కనెక్ట్ చేయడానికి వీఆర్ ప్లానింగ్ ఫర్ అన్ ఇంటర్నేషనల్ ప్లాట్ఫామ్, వీఆర్ ప్లానింగ్ ఫర్ అన్ ఇంటర్నేషనల్ ఇనిషియేటివ్. ఏంటంటే ఈ ఇంటర్నేషనల్ రీసెర్చ్ ఇన్స్టిట్యూషన్ ఏం చేస్తుందంటే వరల్డ్లో ఉన్నటువంటి మిల్లెట్స్ రీసెర్చ్ ఆర్గనైజేషన్స్తో పాటు కనెక్టివిటీ ఉంటుంది. సో దట్ ఏంటంటే రీసెర్చ్ ఫెసిలిటీస్ కానీ టెక్నాలజికల్ ఇంటర్వెన్షన్స్ని కానీ ఒక రీసెర్చ్ రిజల్ట్స్ని కానీ షేరింగ్ అండ్ బెనిఫిట్ షేరింగ్ అనేది ఉంటుంది. కాబట్టి ఈ పర్టికులర్ ఇంటర్నేషనల్ ఇనిషియేటివ్ ఆన్ మిల్లెట్స్ అనేది తీసుకురావడం జరిగింది. అండ్ ఇట్ విల్ బి అట్ ఢిల్లీ, ద సెక్రటరియట్ విల్ బి అట్ ఢిల్లీ. ఓకే, బికాస్ మనకి యునైటెడ్ నేషన్స్ 2023ని ఇంటర్నేషనల్ ఇయర్ ఆఫ్ మిల్లెట్స్గా డిక్లేర్ చేయడం జరిగింది. సో దాని సింకింగ్లోనే మనకు ఈ పర్టికులర్ ఇనిషియేటివ్స్ని గవర్నమెంట్ ఆఫ్ ఇండియా అనేది తీసుకుంది. దట్ ఈస్ అబౌట్ ద మిల్లెట్స్. రిమెంబర్ మిల్లెట్స్ యొక్క ఇంపార్టెన్స్ అండ్ మిల్లెట్స్ యొక్క సంబంధించినటువంటి ఒక రీసెర్చ్ ఇన్స్టిట్యూట్ని ఇంటర్నేషనల్ వైడ్, అంటే ఏంటి, ఇంటర్నేషనల్గా వేరే కంట్రీస్లో ఉన్నటువంటి మిల్లెట్ రీసెర్చ్ ఆర్గనైజేషన్స్ని ఓకే సింగిల్ ప్లాట్ఫామ్లో ఏర్పరచడానికి ఒక ఇంటర్నేషనల్ ఇనిషియేటివ్ని తీసుకురావడం జరిగింది. దట్ ఇంటర్నేషనల్ ఇనిషియేటివ్ ఫర్ ద మిల్లెట్ రీసెర్చ్ ఆర్గనైజేషన్ ఎక్కడ ఉండబోతుంది, దాని సెక్రటరియట్ అంటే న్యూఢిల్లీలో ఉంటుంది. ఓకే, సో ఈ ఇనిషియేటివ్ని మనకు ఏది ఇన్స్పిరేషన్ అంటే యునైటెడ్ నేషన్స్ 2023ని ఇంటర్నేషనల్ ఇయర్ ఆఫ్ మిల్లెట్స్గా డిక్లేర్ చేసింది. ఇన్ఫ్యాక్ట్ దెర్ ఇస్ అ లాట్ ఆఫ్ కాంట్రిబ్యూషన్, మన ఇండియన్ కాంట్రిబ్యూషన్ అనేది దాంట్లో చాలా ఎక్కువగా ఉంటుంది. అండ్ ద నెక్స్ట్ వన్ ఇస్ అబౌట్, so once again Egypt is in the news. Why Egypt is in the news? మనకు January 26 Republic Day celebration సంబంధించి who is the chief guest of this January 26 Republic Day celebration, 74th Republic Day celebrations అంటే it is the Egyptian president. Egyptian president is the chief guest for our country this year. Yes. So now this once again it is in the news. The Egypt is once again in the news related with the India. అంటే ఇండియాకి రిలేటెడ్గా మళ్ళీ ఒకసారి న్యూస్లో ఉంది. So Egyptian president, he has bestowed the global best MGov awards to IIT Indore. So ఇప్పుడు ఏ ఇన్స్టిట్యూట్ న్యూస్లో ఉంది, కమింగ్ టు ద IITs, IIT Indore. IIT Indore is in the news. ఓకే, ఎందుకంటే MGov అవార్డ్స్ని, గ్లోబల్ బెస్ట్ MGov అవార్డ్స్ని ఈసారి ఇండియాలోని IIT Indoreకి ఇవ్వడం జరిగింది. ఎవరిచ్చారంటే ఇట్ ఈస్ ఈజిప్టియన్ ప్రెసిడెంట్ హ్యాస్ గివెన్ దిస్. ఓకే, అసలు ఈ అవార్డు ఏ పర్టికులర్ ఇంటర్నేషనల్ ప్లాట్ఫామ్ మీద ఇవ్వడం జరిగింది, ఎందుకు ఇవ్వడం జరిగింది అనేది మనం ఫర్దర్ స్లైడ్స్లో చూద్దాం. See here, two people are there here, two students are there. Okay, so these two students have got this award. Okay, who is that? Niyati Totala as well as Neil Kalpesh Parikh. These students have got who are from the Indore in IIT were awarded with this medal, awarded the medal by the Egyptian president అబ్దుల్ ఫతా ఎల్ సిసి. ఓకే, ఇతని మీదుగా అవార్డు తీసుకోవడం జరిగింది.
ఓకే. సో ఫర్ వాట్ పర్పస్ అంటే వాళ్ళు డెవలప్ చేసిన ఒక యాప్ ఏంటంటే బ్లాక్ బిల్ యాప్. ఈ బ్లాక్ బిల్ అనే యాప్ని వీళ్ళు డెవలప్ చేయడం జరిగింది. ఓకే, బ్లాక్ బిల్ యాప్. ఈ బ్లాక్ బిల్ యాప్ని ఇద్దరు స్టూడెంట్స్ డెవలప్ చేశారు. సో దీనికి గాను వీళ్ళిద్దరికి ఈ అవార్డు అనేది రావడం జరిగింది. ఎవరి చేతి మీదుగా? ఇట్ ఈస్ ఈజిప్టియన్ ప్రెసిడెంట్. సో మనం ఒకసారి చూద్దాం వాట్ ఈస్ దిస్ బ్లాక్ బిల్ యాప్ అనేది ఏంటో చూద్దాం. ఇది ఏంటంటే రిసిప్ట్ జనరేషన్ యాప్ అన్నమాట. ఓకే, రిసిప్ట్ జనరేషన్ యాప్ దట్ జనరేట్స్ డిజిటల్ రిసిప్ట్స్ ఫర్ ఆల్ ఇట్స్ యూజెస్ ఫర్ ఆల్ ట్రాన్సాక్షన్. మనకు డిజిటల్ రిసిప్ట్స్ని జనరేట్ చేస్తుంది. ఎప్పుడైనా ఒక ఫినాన్షియల్ ట్రాన్సాక్షన్ జరిగినప్పుడు ఇదర్ ద ప్రోడక్ట్ ఆర్ ది సర్వీస్ ఎక్స్చేంజ్ అప్పుడు మనకు ఒక ఫినాన్షియల్ ట్రాన్సాక్షన్ కనుక జరిగినప్పుడు అప్పుడు ఒక రిసిప్ట్ని జనరేట్ చేస్తుంది. ఓకే, దాట్ ఈస్ సంథింగ్ బై యాప్ కాల్డ్ ఎస్ ఎ బ్లాక్ బిల్ యాప్. ఈ బ్లాక్ బిల్ యాప్ అనేది ఇట్స్ ఎ బ్లాక్ చైన్ బేస్డ్ రిసిప్ట్ జనరేషన్ అనమాట. Okay, so that you will have security of your transactions in this. So that is the block bill app. సో దీనికి గాను వాళ్ళకి అవార్డు రావడం జరిగింది. సో మనం ఇప్పుడు ఒకసారి వీళ్ళకి వచ్చినటువంటి అవార్డు ఏంటి? గవ్ అవార్డ్. ఈ గవర్నమెంట్ అవార్డు ఏంటి? గవర్నమెంట్ టెక్ అవార్డు అంటే చూద్దాం ఒకసారి. ఇవన్నీ యాన్యువల్ అవార్డ్స్ అనమాట. ఎవరు ఇస్తారు ఈ యాన్యువల్ అవార్డ్స్ అంటే మనకు ఇండియాలో కదా. ఓకే, వీ హ్యావ్ పద్మభూషణ్, పద్మశ్రీ అండ్ భారతరత్న అవార్డ్స్ లాగా యునైటెడ్ అరబ్ ఎమిరేట్స్లో కూడా యాన్యువల్ అవార్డ్స్ అనేది ఇస్తున్నారు. ఏంటి అవార్డ్స్ అంటే ఈక్వలెంట్ టు పద్మ అవార్డ్స్ అని కాదు. ఐమ్ టెలింగ్ ఎగ్జాంపుల్, లైక్ కంట్రీ, ఈచ్ అండ్ ఎవ్రీ కంట్రీ విల్ గివ్ సర్టన్ అవార్డ్స్ ఇన్ ఎక్సలెన్సీ ఆఫ్ సమ్ స్పియర్స్. సో ఈ పర్టికులర్ అవార్డ్స్ అనేది యునైటెడ్ అరబ్ ఎమిరేట్స్ యాజ్ అ పార్ట్ ఆఫ్ ద వరల్డ్ గవర్నమెంట్ సమిట్. మనకు తెలుసు కదా వరల్డ్ గవర్నమెంట్ సమిట్ అని జరిగింది. ఈ వరల్డ్ గవర్నమెంట్ సమిట్ February 13th రైట్ అట్ దుబాయ్లో జరగడం జరిగింది వరల్డ్ గవర్నమెంట్ సమిట్. ఈ వరల్డ్ గవర్నమెంట్ సమిట్ అనేది యునైటెడ్ అరబ్ ఎమిరేట్స్లో జరిగింది. ఓకే, అట్ దుబాయ్. సో యాన్యువల్ అవార్డ్స్ అనేది వీళ్ళు ఆర్గనైజ్ చేస్తారనమాట. సో ఈ అవార్డ్స్ ఎవరికి ఇస్తారంటే స్టూడెంట్స్కి, రీసెర్చర్స్కి, ఓకే, అండ్ గవర్నమెంట్ ఏజెన్సీకి అండ్ ఇన్స్టిట్యూషన్స్కి, ప్రైవేట్ సెక్టర్ కంపెనీస్కి, స్టార్టప్స్కి. అంటే స్టార్టప్స్కి ఎస్పెషల్గా ఇన్నోవేటివ్ సొల్యూషన్స్, ఇన్నోవేటివ్ ఐడియాస్ వచ్చినటువంటి స్టార్టప్స్కి ఈ అవార్డ్స్ని ఇవ్వడం జరుగుతుంది. ఓకే, సో ఈ గవ్ అవార్డ్స్ అండ్ గవర్నమెంట్ టెక్ అవార్డ్స్ ఎక్కడ ఇవ్వడం జరిగింది? వరల్డ్ గవర్నమెంట్ సమిట్. ఎప్పుడు జరిగింది? 2023 February 13 to 15, 2023. ఓకే, సో వేర్ ఇట్ ఈస్ హెల్డ్? అట్ దుబాయ్. ఓకే, అండ్ వాట్ ఈస్ ద థీమ్ ఆఫ్ దిస్ అంటే షేపింగ్ ద ఫ్యూచర్ గవర్నమెంట్స్. షేపింగ్ ద ఫ్యూచర్ గవర్నమెంట్స్ వాజ్ ద థీమ్ ఆఫ్ ది వరల్డ్ గవర్నమెంట్ సమిట్. ఈ సమిట్లో okay, these particular awards were given to 2 students of the IIT Indore, and that was in the news. ఎందుకు ఇవ్వడం జరిగిందంటే బ్లాక్ బిల్ యాప్ని జనరేట్ చేయడం వల్ల. ఓకే, అండ్ ది అదర్ న్యూస్ అబౌట్ ఇట్స్ జర్మనీ. సో జర్మనీ ఛాన్సలర్ Angela Merkel, she had received the UNESCO Peace Prize. She was awarded with this UNESCO Peace Prize. Who is this Angela Merkel అంటే previously she was very well known. She is a German chancellor. Okay, now she was replaced by Olaf Scholz. ఇప్పుడున్నటువంటి వాళ్ళు ఎవరంటే Olaf Scholz, present German chancellor. తను ప్రీవియస్గా జర్మనీ ఛాన్సలర్. నౌ వై షీ గాట్ దిస్ యునెస్కో పీస్ ప్రైజ్? దేనికి గాను తనకి యునెస్కో పీస్ ప్రైజ్ని ఇవ్వడం జరిగిందంటే 2015లో తను రెఫ్యూజీస్కి, అంటే వేరే కంట్రీస్ నుంచి తన కంట్రీస్కి, అంటే యూరోపియన్ కంట్రీస్కి వచ్చిన వాళ్ళకి, ఆల్మోస్ట్ అన్ని యూరోపియన్ కంట్రీస్ హ్యావ్ షట్ డౌన్ దర్ డోర్స్ ఫర్ ద రెఫ్యూజీస్. కానీ షీ ఓన్లీ హ్యాస్ ఓపెన్ ద రెఫ్యూజీస్ ఆఫ్ ఆల్మోస్ట్ ఒక 1.2 million రెఫ్యూజీస్. ఓకే, ఎస్పెషలీ సిరియా, ఇరాక్, ఆఫ్ఘనిస్తాన్, ఎరిత్రియా ఇలాంటి కంట్రీస్ ఏవైతే ఇంటర్నల్గా రెబెలియన్స్ని ఫేస్ చేస్తున్నటువంటి కంట్రీస్ నుంచి వస్తున్నటువంటి పీపుల్స్ని, రెఫ్యూజీస్ని తను వాళ్ళ కంట్రీలోకి, ఐ మీన్ జర్మనీలోకి రావడానికి షీ హాస్ గివెన్ ద పర్మిషన్స్ వెన్ ఆల్ అదర్ యూరోపియన్ కంట్రీస్ హ్యావ్ షట్ ద డోర్స్. సో దీనికి గాను షీ వాస్ గివెన్ ద యునెస్కో పీస్ ప్రైజ్ because she welcomed the refugees of almost 1.2 million refugees from countries like Syria and Iraq, Afghanistan and Eritrea. So this is why she has got the UNESCO Peace Prize. She was awarded with UNESCO Peace Prize award. And he is the present chancellor for the Germany. Next, Kanan Prahari. So what is this Kanan Prahari ante? This is a mobile app developed by the Coal Ministry. ఏంటంటే మెయిన్గా ఇల్లీగల్ మైనింగ్స్, ఓకే, ఇల్లీగల్ మైనింగ్స్ని ప్రివెంట్ చేయడానికి తీసుకొచ్చినటువంటి మొబైల్ యాప్స్. మనం జనరల్గా ఈ గవర్నెన్స్లో కానీ డిజిటల్ ఇనిషియేటివ్స్లో మనకు డెవలప్ అవుతున్న యాప్స్ని, ఓకే, డెఫినెట్లీ దట్ విల్ బీ ఇన్ ద న్యూస్. మనకు రీసెంట్లీ వీ ఆల్సో హ్యావ్ సీన్ కోవిన్, వీ నో ఆల్రెడీ.
తర్వాత యూవిన్, యువ సంఘం పోర్టల్. సో ఇట్లాంటి పోర్టల్స్ కూడా మనకు రీసెంట్గా న్యూస్లో ఉన్నాయి. యూ మస్ట్ నో ఆల్ దిస్. ఓకే, సో వెబ్ యాప్ వచ్చేసి కోల్ మైన్ సర్వేలెన్స్ అండ్ మేనేజ్మెంట్ సిస్టమ్ అనే ఒక వెబ్ యాప్ని కూడా డెవలప్ చేయడం జరిగింది. సో సింపుల్గా రిమెంబర్, కనన్ ప్రహరీ అంటే ఏంటంటే దిస్ ఇస్ అనే మొబైల్ యాప్ మెయిన్లీ కన్సర్న్డ్ విత్ కర్బింగ్ ద ఇల్లీగల్ మైనింగ్ని ప్రివెంట్ చేసి అనేటువంటి లాంచ్ చేసినటువంటి యాప్. నెక్స్ట్, నేషనల్ ఆది మహోత్సవ్. సో వాట్ ఈస్ దిస్ నేషనల్ ఆది మహోత్సవ్ అంటే దిస్ ఈస్ అన్ సెలబ్రేషన్. Okay, Prime Minister of India, the Prime Minister of our country has inaugurated this at New Delhi. This is about a tribal festival. The annual tribal festival ne ఏమంటామంటే నేషనల్ ఆది ఫెస్టివల్ అంటాం. దిస్ ఈస్ టు బి ఆన్ February 16th. ఓకే, వేర్ అంటే ఇట్ ఈస్ అట్ ధ్యాన్ చంద్ నేషనల్ స్టేడియం. అక్కడ దే ఆర్ గోయింగ్ టు ఇనాగ్రేట్ దిస్ ప్రోగ్రామ్. దిస్ ట్రైబల్ ఫెస్టివల్ ఈస్ ఆల్మోస్ట్ ఫర్ 15 days. Okay, announced by the Ministry of Tribal Minister, that is Arjun Munda. And the theme of this celebration is a celebration of the spirit of the tribal crafts, culture, cuisine and commerce. Idi theme anamata. Ante enti main ga tribal yokka culture, tribals develop చేసినటువంటి crafts అన్నిటిని కూడా exhibit చేసే place anamata. They wanted to enhance the tribal living, livelihood and the skills that they possess onto a national exhibition and celebrate the progress that was happened into that sector. అంటే ఏదైతే ప్రోగ్రెస్ ఆ ట్రైబల్స్లో లభించిందో దాన్ని సెలబ్రేట్ చేసుకునే ఒక నేషనల్ ప్లాట్ఫామ్ అనమాట. దిస్ ఇస్ a 15 days festival. So tribal festival, which is by Union Ministry of Tribal Affairs plus Tribal Cooperative Marketing Development Federation of India. ట్రైఫెడ్ అని అంటాం, ట్రైబల్ కోఆపరేటివ్ మార్కెటింగ్ డెవలప్మెంట్ ఫెడరేషన్ ఆఫ్ ఇండియా. ఇది ఎప్పుడు ఎస్టాబ్లిష్ చేశారు దీన్ని అంటే 1987, వెన్ ఇట్ వాస్ 1987. ఓకే, అంటే ఏంటి, మనకు ట్రైబల్స్లో డెవలప్ చేసినటువంటి ప్రోడక్ట్స్ అన్నిటికీ కూడా మార్కెటింగ్ ఫెసిలిటీని అరేంజ్ చేసేటువంటి ఒక దిస్ ఇస్ వన్ కోఆపరేటివ్ సొసైటీ ఫర్ ద ట్రైబల్స్ అనమాట. ఎప్పుడు స్టార్ట్ అయింది ఇది అంటే 1987లో స్టార్ట్ అయింది. ఏంటి, ట్రైఫెడ్. సో ట్రైఫెడ్, ట్రైబల్ అఫేర్స్ మినిస్ట్రీ ఇద్దరు కలిసి కండక్ట్ చేసినటువంటి నేషనల్ ఆది ఫెస్టివల్ సెలబ్రేషన్స్ అనమాట. ఇది ఎప్పుడు స్టార్ట్ చేశారు ఇట్లా నేషనల్ ఆది ఫెస్టివల్స్ని మనం కండక్ట్ చేయాలి అని చెప్పేసి అంటే 2017లో ఫస్ట్ టైం ఈ సెలబ్రేషన్స్ని కండక్ట్ చేయడం జరిగింది. నెక్స్ట్, ఆబ్జెక్టివ్. ఏంటి ఆబ్జెక్టివ్ అంటే టు అక్వైంట్ పీపుల్ విత్ ద రిచ్ అండ్ డైవర్స్ క్రాఫ్ట్స్ అండ్ కల్చర్ ఆఫ్ ట్రైబల్ కమ్యూనిటీస్. ఏం లేదు, సింపుల్ ఇంతకుముందు చదువుకున్నాం కదా మనం, క్రాఫ్ట్స్, కల్చర్స్. Okay, crafts and culture of tribal communities ni we wanted to acquaint with the richness of the cultures and the crafts of the tribal communities at one place. ఏం లేదు అంటే ట్రైబల్ కమ్యూనిటీస్ ఎవరైతే ఉన్నారో వాళ్ళ కల్చర్లో కానీ లేకపోతే వాళ్ళ డెవలప్మెంట్లో కానీ లేకపోతే వాళ్ళ క్రాఫ్ట్స్ వాళ్ళు చేసే స్కిల్లింగ్లో కానీ ఆ ప్రోడక్ట్స్ అన్నిటినీ కూడా ఒక ఎగ్జిబిషన్ చేసే ప్లేస్ అనమాట. సో దట్ ఏమవుతుంది, ఆల్ ట్రైబల్ కమ్యూనిటీస్, మనకు ఒక ట్రైబల్ కమ్యూనిటీ లేదు కదా, ఒక్కొక్క ట్రైబల్ కమ్యూనిటీ సిగ్నిఫికెంట్ ఫర్ వన్ ఆస్పెక్ట్, అట్లా చాలా ట్రైబల్ కమ్యూనిటీస్ ఉన్నాయి. సో మెనీ సిగ్నిఫికెంట్ ఆస్పెక్ట్స్ ఉంటాయి. సో వాటన్నిటిని కూడా ఇంటిగ్రేట్ చేసి కామన్గా సెలబ్రేట్ చేసుకున్నటువంటి ఒక నేషనల్ ఆది ఫెస్టివల్. ఇట్స్ అ సెలబ్రేషన్ ఆఫ్ ద స్కిల్, సెలబ్రేషన్ ఆఫ్ కల్చర్, సెలబ్రేషన్ ఆఫ్ ద ట్రెడిషన్ అండ్ ద సెలబ్రేషన్ ఆఫ్ ది ద స్కిల్లింగ్ విచ్ యూ కాల్ యాజ్ ఎ క్రాఫ్ట్. ఓకే, వాళ్ళు డెవలప్ చేసినటువంటి ప్రోడక్ట్స్. ఓకే, దట్ ఈస్ ఆల్ అబౌట్ ద నేషనల్ ఆది ఫెస్టివల్. అది ఎన్ని డేస్ కండక్ట్ చేసుకుంటారు, 15 days. సో అది డీటెయిల్స్ ఆఫ్ ద ట్రైబల్ ఫెస్టివల్. నెక్స్ట్, ప్రెసిడెంట్ ఆఫ్ ఇండియా ఇనాగ్రేట్ సెకండ్ ఇండియన్ రైస్ కాంగ్రెస్ అట్ కటక్. ఓకే, సెకండ్ ఇండియన్ రైస్ కాంగ్రెస్ కటక్ని ఇనాగ్రేట్ చేస్తున్నారు. సో ఐకార్ ప్లస్ ఇంకెవరు, నేషనల్ రైస్ రీసెర్చ్ ఇన్స్టిట్యూట్, NRRI ప్లస్ ఐకార్, ఇండియన్ కౌన్సిల్ ఫర్ అగ్రికల్చర్ రీసెర్చ్ ప్లస్ నేషనల్ రైస్ రీసెర్చ్ ఇన్స్టిట్యూట్ రెండు కలిసి కండక్ట్ చేసినటువంటి దిస్ పర్టికులర్ రైస్ కాంగ్రెస్ అనమాట, ఎక్కడ, కటక్. సో దీస్ టూ డెవలప్ అండ్ ఫస్ట్ లెట్ us see some of the developments. అంటే ఈ ఐకార్ ప్లస్ NRI డెవలప్ చేసినటువంటి కొన్ని ఇనిషియేటివ్స్ చూద్దాం. సో ఇండియాస్ ఫస్ట్ హై ప్రోటీన్ రైస్ ఏంటంటే CR Dhan 310. ఓకే, ఇండియాస్ ఫస్ట్ రైస్ హై ప్రోటీన్ రైస్ ఏమంటాం, CR Dhan 310. ఇంపార్టెంట్, ఇలాంటివి గుర్తుపెట్టుకోండి, CR Dhan 310. ఓకే, అండ్ NRRI డెవలప్ చేసినటువంటి హై జింక్ రైస్ వెరైటీ ఏంటంటే, సారీ దిస్ ఇస్ హై జింక్ రైస్ వెరైటీ ఏంటంటే CR Dhan 315. జింక్ వెరైటీ అయితేనేమో మీకు 3.5 వస్తుంది, అది మీకు ప్రోటీన్ అనుకోండి ఏమొస్తుంది 3.10 వస్తుంది. ఓకే, సో ఏంటంటే న్యూట్రిషన్ వాల్యూని పెంచడం అనమాట.
ఓకే, న్యూట్రిషన్ వాల్యూని పెంచడం. గోల్డెన్ రైస్ అని మనం చూస్తుంటాం కదా, వెన్ ద బీటా కెరోటిన్, ఓకే, విటమిన్ ఏ ప్రికర్సర్ని మనం రైస్లో ఇంక్లూడ్ చేస్తే దాన్ని గోల్డెన్ రైస్ అని అంటాం. అంటే న్యూట్రిషన్ వాల్యూ ఏదైతే మిస్ అవుతుందో, వైటమిన్స్ ఏదైతే మిస్ అవుతుందో వాటిని త్రూ అడ్వాన్స్డ్ టెక్నాలజీస్ ఆ జీన్స్ని ఆ ప్లాంట్లోకి ఇంటిగ్రేట్ చేసి ఆ పర్టికులర్ రైస్ వెరైటీని ప్రొడ్యూస్ చేయడం అనేది జరుగుతుంది. సో ఈ రీసెర్చ్ ఇన్స్టిట్యూట్స్ అనేది వెరీ పాపులర్ రీసెర్చ్ ఇన్స్టిట్యూట్స్ డెవలప్డ్ వన్ హై ప్రోటీన్ రైస్ వెరైటీ కాల్ CR-310, వన్ హై జింక్ రైస్ వెరైటీ కాల్ CR-315. ఇట్లా 2 రైస్ వెరైటీస్ని డెవలప్ చేశారు. సో ఓకే, సో వీళ్ళ అసోసియేషన్లో మనకు రైస్ కాంగ్రెస్ అనేది కాన్ఫరెన్స్ అనేది జరుగుతుంది అట్ కటక్. నెక్స్ట్, గవర్నమెంట్ అపాయింట్స్ చీఫ్ జస్టిస్ ఆఫ్ 4 హై కోర్ట్స్. సో చీఫ్ జస్టిస్ ఆఫ్ 4 హై కోర్ట్స్ని అపాయింట్ చేయడం జరిగింది. ఫస్ట్ ఆఫ్ ఆల్ లెట్ us know who will appoint the చీఫ్ జస్టిస్. మనకు సుప్రీం కోర్ట్ జడ్జెస్ని కానీ, రిమెంబర్ సుప్రీం కోర్ట్ జడ్జెస్, ఓకే, హై కోర్ట్ చీఫ్ జస్టిస్, హై కోర్ట్ జడ్జెస్, చీఫ్ జస్టిస్ ఆఫ్ ఇండియా, ఆల్ ఆర్ అపాయింటెడ్ బై ద ప్రెసిడెంట్ ఆఫ్ ఇండియా. అదే డిస్ట్రిక్ట్ అయితేనేమో గవర్నర్. డిస్ట్రిక్ట్ జడ్జెస్ని ఎవరు అపాయింట్ చేస్తారు? గవర్నర్ అపాయింట్ చేస్తారు. చీఫ్ జస్టిస్ ఆఫ్ ఇండియాని ఎవరు అపాయింట్ చేస్తారు? ప్రెసిడెంట్ ఆఫ్ ఇండియా అపాయింట్ చేస్తారు. కానీ ప్రెసిడెంట్ ఆఫ్ ఇండియా చీఫ్ జస్టిస్ ఆఫ్ ఇండియా ఎలా అపాయింట్ అవుతారంటే, ఎవరైతే ద సీనియర్ మోస్ట్ మెంబర్ ఉంటారో, సుప్రీం కోర్టులో ఎవరైతే సీనియర్ మోస్ట్ మెంబర్ ఉంటారో దే విల్ ఆటోమేటికలీ బికమ్ ద చీఫ్ జస్టిస్ ఆఫ్ ఇండియా. ఎవరైతే ద అవుట్ గోయింగ్ చీఫ్ జస్టిస్ ఆఫ్ ఇండియా విల్ అనౌన్స్ హూ విల్ బి ద నెక్స్ట్ CJI అని చెప్పేసి వెళ్తున్నటువంటి ప్రెసిడెంట్ అనౌన్స్ చేస్తారు. అంటే హూ ఇస్ ద నెక్స్ట్ సీనియర్ మోస్ట్ మెంబర్ అని దే విల్ అనౌన్స్. అకార్డింగ్లీ ద ప్రెసిడెంట్ ఆఫ్ ఇండియా విల్ అపాయింట్ దట్ వన్. అంటే మనకు మచ్ మెటికులస్ అపాయింట్మెంట్ ప్రాసెస్ అనేది CJIకి ఏమి ఉండదు. ఇట్ ఈస్ ఓన్లీ ద సీనియారిటీ విచ్ ఈస్ గోయింగ్ టు డిసైడ్ ద చీఫ్ జస్టిస్ ఆఫ్ ద సుప్రీం కోర్ట్. కానీ సుప్రీం కోర్ట్ జడ్జెస్ వచ్చేసరికి వీ హ్యావ్ ఎ సిస్టమ్ కాల్డ్ యాజ్ ఎ కొలీజియం సిస్టమ్ అనేది ఉంటుంది. ఓకే, వాట్ ఈస్ దట్ సిస్టమ్? వీ హ్యావ్ కొలీజియం సిస్టమ్. అంటే ఎవరు? చీఫ్ జస్టిస్ ఆఫ్ ఇండియాతో పాటు 4 సుప్రీం కోర్ట్ జడ్జెస్ కలిపి సుప్రీం కోర్ట్ జడ్జెస్ని కానీ, హైకోర్ట్ జడ్జెస్ని కానీ, హైకోర్ట్ చీఫ్ జస్టిస్ కానీ, ట్రాన్స్ఫర్స్ని కానీ దే విల్ డూ ఇట్ అనమాట. దట్ సిస్టమ్ ఇస్ కాల్డ్ యాజ్ వాట్? కొలీజియం సిస్టమ్. మనకి యాక్చువల్గా ఎప్పుడైనా న్యూస్లో ఈ చీఫ్ జస్టిస్ కానీ హైకోర్ట్ జడ్జెస్ గురించి న్యూస్లో ఉన్నప్పుడు మనకు ఆల్వేస్ ఒక టర్మ్ అనేది కనిపిస్తూ ఉంటుంది, 3 జడ్జెస్ కేస్ అంటారు. ఓకే, ఎందుకు ఈ త్రీ జడ్జెస్ కేస్ అనేది వెరీ పాపులర్ అంటే, ఆల్వేస్ రిమెంబర్ దట్ మనకు దేర్ ఈస్ నో పర్టికులర్ ప్రాసెస్ ఫర్ ది అపాయింట్మెంట్ ఆఫ్ సుప్రీం కోర్ట్ ఆర్ హైకోర్ట్ జడ్జెస్. సింప్లీ ద అపాయింట్మెంట్ ఈస్ బై ద ప్రెసిడెంట్ అకార్డింగ్ టు ద కాన్స్టిట్యూషనలీ రిటర్న్. ఓకే, మనకు 124 ఆర్టికల్స్ కానీ 214 ఆర్టికల్స్ కానీ ఈ రెండు ఏం చెప్తున్నాయి అని, సుప్రీం కోర్టు హైకోర్ట్ జడ్జెస్ ఆర్ అపాయింటెడ్ బై ద ప్రెసిడెంట్ ఆన్ కన్సల్టేషన్ విత్ ద జడ్జెస్ ఆఫ్ అన్ ఇండియా అని ఉంటుంది. నౌ కన్సల్టేషన్ అనే వర్డ్ ఏదైతే ఉంటుందో, దట్ పర్టికులర్ కన్సల్టేషన్ వర్డ్ అయితే ఏదైతే ఉంటుందో సుప్రీం కోర్ట్ స్టార్టెడ్ ఎక్స్ప్లెయినింగ్ ఇట్ బ్రాడ్లీ అనమాట. సో త్రూ వేరియస్ కేసెస్, అంటే ఒక సిరీస్ ఆఫ్ కేసెస్ ఫ్రమ్ 1981 అండ్ 81, 1993, 1982, 1993, 1988, ఇది లాస్ట్ది ప్రెసిడెన్షియల్ రిఫరెన్స్. ఈ 2 కేసెస్, ఈ 3 ఇంప్లిమెంటేషన్ అంటే ఈ 3 పర్టికులర్ ఎవల్యూషన్ కేసెస్ని దాటేసిన తర్వాత అప్పుడు వచ్చినటువంటి సిస్టమే మనకు కొలీజియం సిస్టమ్. టుడే దెర్ ఇస్ నో మచ్ రోల్ ఫర్ ద ప్రెసిడెంట్ ఆఫ్ ఇండియా ఇన్ అపాయింటింగ్ దాట్. ఓకే, ఈ కొలీజియం సిస్టమ్ ఇచ్చినటువంటి లిస్ట్ని ప్రెసిడెంట్ ఆఫ్ ఇండియా అపాయింట్ చేస్తారనమాట. సో దట్ ఈస్ హౌ, అంటే రెడ్యూసింగ్ ద ఎగ్జిక్యూటివ్ రోల్ ఇన్ ద అపాయింట్మెంట్ ఆఫ్ ది జడ్జెస్. దట్ షోస్ వన్స్ అగైన్ ద అటానమస్, ఓకే, ఆర్ ద ఇండిపెండెన్సీ ఆఫ్ ది judiciary in the appointment process. Okay, president of India evaru? He is the executive, right? So president of India being an executive, he is going to appoint the chief justice as well as Supreme Court and High Court judges, but according to the collegium system directions only. Okay, సో మనకు రీసెంట్గా గవర్నమెంట్ చీఫ్ జస్టిస్ ఆఫ్ 4 హైకోర్ట్ జడ్జెస్ని అపాయింట్ చేస్తున్నట్టుగా అనౌన్స్ చేసింది. సో నేమ్స్ అది ఇంపార్టెంట్. దే మే ఆస్క్ యూ ఇన్ ద మ్యాచ్ ద ఫాలోయింగ్. Gujarat, Justice Gokani, and she is the first woman going to be appointed for the Gujarat as a woman chief justice. Idi adige chances untundi. First time High Court of Gujarat is going to have first woman chief justice, Justice Gokani. Next, Gauhati, Justice Sandeep Mehta. Tripura, Jaswant Singh. Tripura evaru? Jaswant Singh. Then Jammu and Kashmir and Ladakh and Koteshwar Singh. So these are the 4 judges that are announced by the Law Ministry regarding the appointment. Okay, so these are the current affairs for the today's session. Thank you.